พอดีว่าเอารถคันนี้ออกมาล้างพี่น้อง มาล้าง มาเช็ดมาหยัง แล้วก็สิเอารถไถแกเมือแปง เมือจอดตัวนั้น แล้วก็พอได้ขี่ไปสวนมัน เฮาสิเอารถคันใหม่ไปก็ โห พี่น้องเนาะ ย่านมันบาดมันหวายได้ขี่ไปป่าเนาะ แต่หั้นก็ยังค่อยไปอยู่พี่น้องเอ้ย บางมื้อก็สิเอาไถไป มื้อขี่รถจักรไป เพราะว่าบางมื้อเฮาก็ ถ้ามื้อเป็นมื้อปั่นน่ะ เฮาจั่งเอารถไถไปพี่น้องเอ้ยเนาะ เอามาล้างไว้ ล้างไว้เช็ดไว้ก่อน เพราะว่ามันมีแต่เอาเมือจอดแล้วก็ถือว่าสูบยางสูบหยังก็ น้ำหมอกน้ำมันก็ถือว่าขี่ไปได้เลยพี่น้อง ลมแฮงนะพี่น้องเอ้ยเนาะ อยู่นาคนเดียวคือเก่านี่พี่น้องเอ้ย ครับ สบายดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสุผู้สุคนทุกท่านเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วพี่น้องเอ้ย เนาะ พบปะกับช่องบ่าวบุญเผยมื้อนี้ก็อยู่นาเด้อพี่น้องเนาะ บ่ได้ออกไปถ่ายคลิปข้างนอก กับทางทีมงานบ่าวแสนเพิ่นเนาะ พอดีว่ามื้อเช้านี้ทางบ่าวบุญเผยพาทางแม่อรุณไปซื้อตั่งนั่งเนาะ ตั่งนั่งเพิ่นสิลงไปในงานบุญนั่นแหละพี่น้องเอ้ย หลิ้นหมากกุ้งไก่เพิ่นเนาะ ทางบ่าวบุญเผยก็มาแต่ลูบเตาเนาะพี่น้อง มาแต่สวนมันพู้นแหละ บ่าวบิดบุญนี่สิพากันกลนมันเนาะ เอามาก่อนพี่น้องเอ้ย เฮือ เฮือ อ๋อ งัวหลายแท้ โอ้ ฮึ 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 กะเลยมาทางนาพี้เลยพี่น้องเอ้ยเนาะ พอดีว่าเอารถคันนี้ออกมาล้างพี่น้อง มาล้าง มาเช็ดมาหยัง แล้วก็สิเอารถไถแกเมือแปง เมือจอดตัวนั้น แล้วก็พอได้ขี่ไปสวนมัน เฮาสิเอารถคันใหม่ไปก็ โห พี่น้องเนาะ ย่านมันบาดมันหวายได้ขี่ไปป่าเนาะ แต่หั้นก็ยังค่อยไปอยู่พี่น้องเอ้ย บางมื้อก็สิเอาไถไป มื้อขี่รถจักรไป เพราะว่าบางมื้อเฮาก็ ถ้ามื้อเป็นมื้อปั่นน่ะ เฮาจั่งเอารถไถไปพี่น้องเอ้ยเนาะ เอามาล้างไว้ ล้างไว้เช็ดไว้ก่อน เพราะว่ามันมีแต่เอาเมือจอดแล้วก็ถือว่าสูบยางสูบหยังก็ น้ำหมอกน้ำมันก็ถือว่าขี่ไปได้เลยพี่น้องเอ้ย เอาแปงไว้ ซ่อมไว้ขี่ โอ้ ถือว่าเริ่มเก่าเริ่มเพไปก็มีแนวหักแนวเพเลยพี่น้องเอ้ยเนาะ ถ้าพ่อเพิ่นถามอยู่ได้พี่น้องเนาะ ว่าคันเก่านะเอามาพี้เด้อ สิซ่อมขี่ว่าซั่นเนาะ เพิ่นก็บ่มีรถขี่ทางเขาพ่อก็ได้ เพิ่นมาผูกแขน เพิ่นเห็นลูกชายได้รถคันใหม่ โอ้ เพิ่นตื่นเต้นแบบดีใจพี่น้องเอ้ย ลูกชายรถใหม่ว่าซั่นเนาะ เอา ก็สิเอาเมือแปงอยู่พี่น้องเอ้ยเนาะ เอามาซ่อมก่อน เพราะว่ามื้อนี้ทางบ่าวบุญเผยบ่ได้ขี่รถไถมา เป็นมื้ออื่นที่สิเอามา เอารถไถมาแกเมือแปงเนาะ ว่ามื้ออื่นทางบ่าวบุญเผยก็สิบ่ได้ออกไปถ่ายคลิปดอกพี่น้องเนาะ ถ้าบิดบุญพุ้นแหละ บิดบุญแล้วก็ฟังเบิ่งทางแม่อรุณเพิ่นสิชวนไปกลนมันก็ไปกลนมันซะก่อน เวียกนำในนา เพราะว่าเฮาสิกะเกียมกลนแล้ว เพราะว่าหมู่ก็กลนหลายแล้วหั้นนะ เพื่อซ่าพี่น้องเอ้ย มันหกแฮง ทางบ่าวบุญเผยไปเบิ่งนะ หก ปะเราไว้แต่ยามฝนยามดำนาพุ้นเด้พี่น้องเอ้ย แต่ยามดำนา เอาเบิ่งบักแตงก่อนพี่น้องเอ้ย เดี๋ยวบ่าวบุญเผยกลับกล้องก่อนเด้อพี่น้องเอ้ย เอ้ สวนผัก ทางแม่ตู้เพิ่นหดตอนเช้านี่แหละพี่น้องเนาะ เพราะว่าตู้เพิ่นมาเมื่อคืนนี่ เอ๊ะ บักแตงเฮาก็ใกล้สิพอสักครั้งแล้ว เดี๋ยวมื้ออื่นทางบ่าวบุญเผยสิไปตัดข้างเพิ่นมา พอดีมันออกเลยเนาะ โอ้ ตัดข้างมาไว้สักข้างแตงก่อนพี่น้องเอ้ย เริ่มพอได้กินปุ๋ยเด้อ ตัวนี้น่าจะเป็นผักกาด กาดผักบัว ทางแม่ตู้เพิ่นหดแล้ว เพราะว่าแม่ตู้นอนนาเมื่อคืนนี่ เพราะว่าทางแม่ตู้ก็บ่ได้แบบอยู่หรอกพี่น้อง ลาวก็ไปกลนมันเนาะ กลนมันแล้วพี่น้องเอ้ย ช่วงนี้ ทางบ่าวเผยก็เที่ยวแล่นมานอน มานอน ไปกลนมันน่ะก็มานอนอยู่พี้ เปลี่ยนกันพี่น้องเอ้ย บางเทื่อก็แม่ตู้นอน บางเทื่อก็ทางบ่าวเผยมานอน หลักๆก็ทางบ่าวเผยนี่แหละ ได้ออกมานอนอยู่ไฮ่อยู่นา เพราะว่าเครื่องเฮาก็มันหลายพี่น้องเอ้ยเนาะ เฮาสิรักษา แล้วมื้ออื่นอาจสิได้ขึ้นไปหดบักม่วงอยู่มื้ออื่นนี่ ไปจอบบักพุ่นก่อน ย้านงัวเข้าอะไรพี่น้อง เฮ็ดฮั้วก็ถือว่าดีอยู่ จะแบ้ ส่วนหลายแบ้ ประมาณนั้นแหละพี่น้อง มื้ออื่นก็สิได้ขึ้นไปหดเพิ่นอยู่ มื้อนี้ก็มาไฮ่มานาซะก่อน เดี๋ยวเห็นต่อเฟืองเนาะพี่น้องเอ้ย แดด อากาศอยู่ไฮ่อยู่นา โอ้ ลมแฮงอยู่ดี งัวควายหลังเมือบ้านไปแล้ว เริ่มงาม ผักบัวน้อยแล้วพี่น้องเอ้ย บัวน้อย ประมาณนี้แหละพี่น้องเนาะ เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเด้อ เอา ต่อกันอีกพี่น้องเนาะ เอากลับมาเบิ่งหนองปลาพี่น้องเอ้ย แล้วก็ถือกลับมาดักหนูนำเนาะ นี่ ดักหนูใส่หนูนำตามแคมหนองแคมห้วยนะพี่น้องเอ้ย พอได้กิน พอได้ป่นอยู่จักหนูกะ มีแต่ปลาธรรมชาติได้พี่น้องเนาะ เพราะว่าปลาเลี้ยงอะ ปลาปล่อยเนี่ยบ่มี ปลาธรรมชาติล้วนๆเลย โอ้ ค่ำแล้ววันนี้พี่น้องเอ้ย สากะใส่เบิดประมาณห้าหลังพี่น้องเอ้ย ใส่กลับ เดี๋ยวมื้ออื่นเฮามาลุ้นมาเบิ่งมาชมนำกันว่าสิได้บ่ คือหากะใส่มื้อแรก เทื่อแรกอีก บ่งใส่มันกะอยู่ห้วยกะบ่หลาย คืออยู่ป่าอยู่ดงเด้พี่น้อง งัวกลับมาแล้ว ใส่อยู่ดอนนั่น แล้วก็มาใส่อยู่นี้ กับ 10 ตังค์ สิบ่ได้หนูจักตัวบ่เนาะ เดี๋ยวจะขึ้นไปใส่อยู่กอไผ่มันมีบ่เนาะ หนูต้องขาวอะไรเนาะ มาอยู่ไฮ่อยู่นาก็หาอยู่หากินที่แล้วพี่น้องเอ้ย เอากลับนี่แหละ หาดักเอา พากันหาเลาะกินเด้อ ป้าเด้อ เมือเถียงเด้อ บ่ได้เด้อ พาลูกพาเต้าเมือเด้อ หมอน้อย ฮอดเถียงแล้ว ค่ำแล้วพี่น้องเอ้ย ตอนใส่ทั้งเบาเผยกะสิบ่ได้ถ่ายดอกพี่น้องเอ้ย เพราะว่าเฮาใส่กับป่ากะหก โอ้ มีแต่หมากหญ้ายุ่ม พี่น้องเนาะ เดี๋ยวน้องบ่าวเผยสิไปใส่กับอีกก่อนจักสองหลัง เบิ่งนำกันพี่น้องเอ้ยเนาะ ถือว่าใส่กับก็เบิดแล้วเนาะ เอาใส่อยู่หั่นกับกอไผ่นี้พี่น้องเอ้ยเนาะ นี่กอไผ่นี่ ใส่อยู่นี่สี่หลัง แถวนี้ มาลุ้นกันมื้ออื่นพี่น้องเอ้ย ว่าสิหมานบ่เนาะ ใส่ห้วยแน่ เดี๋ยวกับหลังหนึ่งกะปูเบิดก่อน เอาลองลุ้นเบิ่งพี่น้องเอ้ย สิได้งูจักโต ใส่ไปตามนั่นสิพี่น้องเอ้ย เอา ถ้ามาเบิ่งมาชมกันเด้อพี่น้องเอ้ย มื้ออื่นเนาะ เฮามาลุ้นกันว่าสิได้บ่เนาะ สำหรับคลิปนี้ทางบ่าวเผยก็สิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปหรือว่ามื้ออื่นเนาะพี่น้อง ผิดพลาดประการใด กราบขอโทษขออภัย FC พี่น้องเด้อเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พี่น้องที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปเนาะ เดี๋ยวมื้ออื่นก็สิถ่ายให้พ่อแม่พี่น้องเบิ่งพี่น้องเอ้ย หาอยู่หากิน อยู่ไฮ่อยู่นาอยู่บ้านเฮา ใส่กับเนาะ โอเคพี่น้อง สบายดีเด้อ บ๊ายบาย